จักสิเอาหยังมาเยียวยาจิตใจ ปล่อยวางทุกอย่างมันเข้ามาอีก ก็ตา เกิดอิหยังขึ้นกับท้าวภูผา ไลฟ์สดฮ้องไห้ตอนกลางดึกมื้อคืนนี้ ประกาศขายรถ มีเงินในถุงบ่ฮอด 2 บาท สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารจากท้าวภูผา หรือว่าท้าวมืด ท่านผู้ชม ไปแบบบ่มีฮ่อง แบบบ่มีฮอย ท่านผู้ชม แต่ว่าอัปเดตล่าสุดการเคลื่อนไหวของภูผาน่าจะเดินทางมาฮอดเวียงจันทน์แล้วแหละเนาะ หลายคนก็ถามว่า ลาวจะมาฝั่งทงฝั่งไทยมาเป็นอาสาบ่ มาหาเวียกเฮ็ดงานทำอยู่ทางฝั่งไทยบ่ บ่ เป้าหมายนับตั้งแต่วินาทีลาวออกจากถ้ำ คือลาวจะบวช ลาวเคยเว้าไว้ว่าลาวจะบวชอยู่ที่เวียงจันทน์นี่ 7 วัน แล้วลาวก็จะสึกออกมาแล้ว จะไปบวชอยู่ทางสะหวันนะเขตกับพระอาจารย์ผู้ที่สอนนบ สอนกราบ สอนไหว้ สอนท่องนะโมตัสสะ ท่านผู้ชม FC แฟนคลับ ลาวยังมุ่งมั่นทางธรรม ลาวอยากจะละทางโลก ล่าสุดมื้อคืนนี้พวกเจ้าฮู้บ่ ลาวออกมาไลฟ์สดฮ้องไห้ น้ำตาแตก น้ำตาไหล เงินอยู่ในถุงส่ง 1,000 กีบ 1,000 กีบนี่ก็สิประมาณบาทกว่า บ่ฮอด 2 บาท บาทหนึ่งก็ 680 กีบ ประมาณเกือบ 2 บาท มีเงินเพียงแต่บ่ฮอด 2 บาทนะ บาทกว่าๆ แล้วสิอยู่สิกินได้จั่งใด ล่าสุดก็ประกาศรถ ประกาศขายรถห้างคันประจำโตที่ขี่ไปขี่มา ขี่บุกทะลุขึ้นภูลงห้วยนั่นน่ะ ท่านผู้ชมเนาะ ซึ่งเป็นรถของทางฝั่งจีน แต่ว่าก็รถประเภทนี้ขึ้นภูลงห้วยนี่สุดยอดเลย ท่านผู้ชม บ่คิดบ่ฝันว่าชีวิตของตุ่นเอ บ่แม่นตุ่นเอ ขออภัย ชีวิตของท้าวภูผาจะมาถึงจุดนี้ ท่านผู้ชม ลาวเงินสิกินข้าวก็บ่มีแล้ว เงิน 1,000 กีบ แต่ว่าเพิ่นก็บ่ยอมรับบริจาค บ่ยอมเปิดบริจาคเด้ เป็นคนที่ค่อนข้างว่ามีศักดิ์ศรีสูง แต่ถ้าคันกรณีว่าไผจะให้ ก็ส่งข้อความไปสนับสนุน ไปอุ้มชูเพิ่นได้ โอนไปให้ผู้ละเล็กละน้อย ท่านผู้ชม คันว่าสิให้เปิดเป็นทางการ ลาวบ่เปิด หลายคนก็ถามว่าปานใดสิมาอยู่ฝั่งทงฝั่งไทยเป็นอาสา คือลาวออกจากจุดนั้นบ่ได้ ลาวต้องเพิ่งอย่างเดียว คือเพิ่งวัดวาอาราม เพิ่งสิ่งศักดิ์สิทธิ์ เพิ่งผ้าเหลือง ก็ลาวออกจากผ้าเหลืองยามใดก็คือว่าลาวบอกว่า มื้อคืนนี้ลาวบอกว่านั่งสมาธิแล้วนั่งบ่ได้ มันตั้งสมาธิบ่ได้ มันเหมือนกับว่ามีคนมากวน ออกจากจุดนี้บ่ได้ ลาวบอกว่าถ้าเป็นไปได้มาเปลี่ยนเอาลาวไปซะ ลาวย้ำคำเก่าอยู่ เฮ้ย ภูผานี่หนักแล้วได้ทุกคนเอ้ย หลายคนต้องเอาใจใส่ได้ คันดีแท้เอาลาวไปอยู่ในวัดในวาบวชตลอดชีวิต มันน่าจะเป็นการดี FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้เนาะ วินาทีที่เพิ่นประกาศขายรถ วินาทีเพิ่นบอกว่าเพิ่นมีเงินเพียงแต่ 1,000 กีบอยู่ในถุงส่ง จะไปต่อหรือพอส่ำนี้ เชิญไปเบิ่งเลย โดย ขอบใจเด้อไอ้ตุ้ย เบิ่งมื้ออื่นไปอันเฮ็ดเอกสารหั่น เฮ็ดบัตรประจำตัวแล้วก็สิลงไปบวชอยู่อันนะ สะหวันนะเขต วัดป่าภูขอ เบิ่งยูทูบ เบิ่งธรรมะ นบสามเทื่อแล้วก็นอนมาก็ยังนอนบ่หลับ โอ้ย ผู้ใดอยากมาเปลี่ยนเอาเด้เนาะ ทรมานเอาแท้เอาว่า คันเปลี่ยนได้นี่ สิเปลี่ยนบ่แม่นละผู้นี้นะ ใส่ผู้อื่นเป็นแทน ทรมานโพด จักแม่นเรื่องหยังต่อเรื่องหยัง อาจารย์ติงลี่เพิ่นคาเวียก เพิ่นยังสอนตายอยู่ บ่ฮู้แนวสิเฮ็ด โอ้ ตาย ตาย จักสิเอาหยังมาเยียวยาจิตใจ ปล่อยวางทุกอย่างมันเข้ามาอีก ก็ตาย อันนี้คือเรื่องราวเคลื่อนไหวล่าสุดของน้องภูผา ข้อยก็หวังว่าทางอาจารย์ติงลี่ก็คงจะได้เห็นคลิปเห็นข่าวนี้แล้วล่ะเนาะ ก็คงจะได้เห็นแล้วแหละว่าน้องชายของเพิ่นอีกคนหนึ่งกำลังพบพ้อกับปัญหาในชีวิต ตุนตายตุนเอกำลังอยู่ในช่วงที่ขาขึ้น จะจับจะบ่ายจะเฮียนฮู้อันใดก็ถือว่าเป็นกระแส ถือว่าคล่อง บ่มีหยังข้องคา แต่ตรงกันข้ามกับคนที่ติดถ้ำอย่างท้าวมืด ถึงแม้นว่าจะบวชครั้งหนึ่งแล้ว แต่กลับกลายเป็นว่าชีวิตในช่วงนี้ก็ถือว่าถึงทางตัน บ่มีเวียกเฮ็ดงานทำ แต่ละมื้อนี่หมกมุ่นแต่เรื่องในถ้ำ หมกมุ่นแต่อยากไปเปลี่ยนสองคนนั่น มันมีบางสิ่งบางอย่างกำลังจะมาลากดึงลาวไปตามที่คลิปลาวเว้าหั้นนะท่านผู้ชมเอ้ย อันนี้ก็เป็นห่วงเป็นใยเด้อท่านผู้ชม ผู้ใดอยู่ใกล้ ผู้ใดอยู่มอ สามารถติดต่อหาลาวได้ก็ให้ไปดูแลเบิ่งแยงลาวแด่เนาะ คันว่าอินเตอร์ คันว่าเห็นแล้วก็ทักไปหาลาวแด่ ติดต่อหาท้าวมืดแด่ อุตส่าห์ช่วยออกจากถ้ำมาแล้ว ก็สิมาให้เป็นเสียจอกเสียจิตคิดหลายแนวนี้ มันก็ถือว่าเสียแฮงที่เขาเจ้าเนาะ เสียแฮงที่กู้ภัยลาวไทยไปเสียเวลาไปเอาออกมาตั้งว่า 10 ปลายกว่ามื้อได๋ทุกคนเอ้ย ออกมาแล้วก็ควรพากันเบิ่งแยงให้มันได้ดีกว่านี้ ให้ลาวรอดออกจากจุดนี้ได้ แล้วก็ไปประกอบทำมาอาชีพที่ดีที่มั่นคง บ่ให้ไปตกอยู่กรงกรรมกรงเกวียนตัวนี้ ท่านผู้ชมเอ้ยเนาะ อันนี้ก็คือเรื่องราวล่าสุดของภูผา เอามาฝากเอามาต้อนพ่อๆ แม่ๆ FC แฟนคลับ ทั้งฝั่งไทยฝั่งลาวได้รับรู้นำกัน ใผอยากส่งกำลังแฮงใจก็สามารถส่งมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์ก็แล้วกัน หรือว่าอยากติดต่ออุ้มชูช่วยเหลือ อยากโอนหั้นโอนนี่ไปช่วยเหลือก็สามารถติดต่อไปหาได้เนาะ เป็นภาษาไทยเด้อ ภูผา ภูผาคำ แล้วก็จะเห็นรูปลาวยืนอยู่หน้าแมคโครคันสีเหลืองๆ ท่านผู้ชมก็ติดต่อไปหาลาวได้เด้อ หรือว่าสิติดต่อผ่านข้าพเจ้าก็ได้ สิเอาเบอร์มาให้นะท่านผู้ชม เดี๋ยวคลิปหน้าจะนำเบอร์ของภูผามาให้ คันมีเลขบัญชีก็สิเอาเลขบัญชีของภูผามาให้ เพื่อมีผู้ใจบุญจะโอนช่วยเหลือ เพราะปัจจุบันนี้มาตกใส่เวียงจันทน์รอบนี้เงิน 1,000 กีบค่าถมส่ง กินหยังบ่ได้ละ กินขนมอมได้ก้อนเดียวท่านผู้ชมเอ้ย สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปก่อน สบายดี